సునీల్ గవాస్కర్ గురించి ప్రత్యేకంగా చెప్పాల్సిన అవసరం లేదు. ఆయన ఎలాంటి ప్లేయర్ అనేదో తెలిసిన విషయం. ఆ రోజుల్లో బ్రాడ్ మ్యాన్ లాంటి ఒక ప్లేయర్, పొట్టోడు గట్టోడు అన్నట్టుగా మంచి మంచి క్వాలిటీ ఇన్నింగ్స్లు ఆడాడు. ఇండియాలో ఒక లెజెండరీ ప్లేయర్ లాగా ఉన్నాడు ఓపెనర్లో కూడా. అలాగే వీరేంద్ర సేవాగ్ గురించి ప్రత్యేకంగా చెప్పాల్సిన అవసరం లేదుగా. సేవాగ్ బ్యాటింగ్ చేస్తూ ఉంటే 38 సర్కిల్లో ఉన్న బౌలర్కి మామూలు చెప్పాలంటే ఉచ్చలు పోసుకుంటారు. అట్లా ఉండిద్ది అతను ఇన్నింగ్స్. కానీ భయంకరంగా షాట్లు, ఏ బాల్ వచ్చి ఎక్కడ తగిలిద్దో అని చెప్పేసి 38 సర్కిల్లో ఉండే బ్యాట్స్మెన్ అంతా భయపడతాడు. ఇది పవర్ ప్లేలో మరీ ముఖ్యంగా. అలాగే రోహిత్ శర్మ గురించి చెప్పాల్సింది ఏముంది, నీరసంగా ఉంటాడు. చూడడానికి మంచి నీరసంగా ఉంటాడు. ఈ మధ్య కొంచెం యాక్టివ్ అయ్యాడు. నీరసంగానే ఆడతాడు ఆట, షాట్లు కూడా నీరసంగానే. కానీ ఈ మధ్య కొంచెం పర్వాలేదు, యాక్టివ్గా ఆడుతున్నాడు. గత 7 సంవత్సరాల నుంచి. స్టార్టింగ్లో మీరు చూస్తే 2006, 2007 అవకాశాలు వచ్చినప్పుడు ఇంత నీరసంగా ఉన్నాడంటే ఇలాంటి ప్లేయర్ని ఎలా తీసుకున్నారు ఇండియా టీంకి అని చెప్పి ఉండేవాడు. అప్పుడైతే ఓపెనర్లో వచ్చేవాడు కాదు, 6 or 7 ప్లేస్లో వచ్చేవాడు. 2013 నుంచి అసలు ధోని ఉన్నప్పటి నుంచి ఎక్కువ శాతం ఏంటంటే ఇతన్ని ఓపెనర్లాగా దింపడం జరిగింది. ఇతను కూడా క్వాలిటీ ప్లేయర్ లాగాను, ఎవరు ఆడలేని షాట్లు కూడాను, నిదానమే ప్రధానమైనా కూడా క్వాలిటీ షాట్లు ఆడి ఒకసారి గ్రీజులో కుదురుకుంటే భయంకరమైన ఇన్నింగ్స్లు ఆడతాడు రోహిత్ శర్మ. అలాగే కెప్టెన్సీలో కూడా తను నిరూపించుకున్నాడు. ఐపీఎల్ ద్వారా ముంబై ఇండియన్స్కి చేయడం ద్వారా కూడాను. ఒక సైలెంట్గా ఉండే ఆటగాడు, ఒక జాగ్రత్తగా ఒక క్వాలిటీ ఇన్నింగ్స్ని ఆడుకుంటూ రోహిత్ శర్మ ఈరోజు ప్రపంచంలోనే ఓపెనర్లోనే బెస్ట్ ఓపెనర్ అని చెప్పొచ్చు.